드릴 제품은 천유에서 나온 천문동 발효 진액입니다. 천문동은요, 여러분 한약방에서 아주 유명한 기관지, 아직 기침에 좋은 약재인데요. 이게 아주 까다롭고 키우기가 어려운데요. 이 영농법인인 천유에서 10년간 아주 공들여서 만든 10년근 천문동을 이렇게 발효진액 액기스로 만들었어요. 정다마라는 농업회사 법인에서 만들었는데요. 저도 어릴 때 호흡기가 안 좋아서 짜잔 이렇게 처음 들었습니다. 호흡기가 안 좋아가지고 기관지 천식이 좀 있었어요. 캬캬캬캬 이렇게 많이 했었는데 성인 되고 아기 낳고 제가 오히려 더 건강해진 케이스거든요. 지금은 뭐 전혀 기침을 저는 안 하는 편입니다. 이렇게 이렇게 세 개들이 포장 너무 예쁘게 돼 있죠. 이렇게 돼 있고 총 하나에 10개씩 하나에 10개씩 이렇게 포장도 예쁘게 돼 있는데 정사각형은 아닌데 직사각형인데 이렇게 세 개로 되어 있고요. 이렇게 같은 겁니다. 10개씩 들어있어서 이렇게 들고 다니면서 먹기 편하게 되어 있습니다. 보여드리면 이렇게 해서 제가 오늘 뜯어서 여러분 같이 먹어볼게요. 이렇게 포장도 예쁘게 되어 있어서 기관지 요즘에 환절기라서 좀 기침을 걱정하시는 어르신, 또 부모님, 또 귀한 분들한테 선물하면 아주 좋을 것 같습니다. 제가 한번 이렇게 간편하게 뜯을 수 있게 되어 있고요. 쫙 바로 이렇게 하면 요 끝에만 먹게 되어 있고, 제가 무라고 해서 이게 한 달치인데요. 하루에 하나씩 먹으면 요 환절기 기관지 먹어볼게요. 홍삼 맛나요? 맛있나? 유기농 사탕수수당을 첨가해서요, 쓴맛이 거의 안 나고요, 아주 맛있는 홍삼 맛 있죠? 비슷하게 납니다. 그래서 간편하게 저도 이렇게 하나 다 먹었어요. 하루에 이렇게 30번을 먹으면 환절기 기관지 건강을 지킬 수가 있습니다. 식품안전관리 인증인 해썹 아시죠? 해썹의 인증을 받아서 안전하고 안심하고 먹을 수 있는 건강식품이고요. 기관지, 저도 물론 기관지가 많이 건강해졌지만 안전한 게 어디 있습니까? 다시 어릴 때 제가 약한 부분이 저는 눈하고 목이거든요. 그래서 눈, 목 건강을 다시 챙겨야 되는데 저도 이 기관지 건강을 다시 챙겨보도록 하겠습니다. 오늘 천효의 천문동 10년근 발효 진액 액기스를 소개해드렸는데요. 여러분들도 한번 한 달간 드셔보시고 또 귀한 분들한테 선물하시고 또 부모님 건강에 선물하시면 좋을 것 같습니다. 오늘 신의 헬스템은 천문동 발효 진액이었습니다.